กรรม กรรมตางวาจ๋า ต้านตังหลาย อันเนี้ยกรรมตางวาจ๋าตี้เฮาได้อู้จ๋า ได้อู้กระทบกระแทก ได้ว่าหื้อคนนั้น ได้นินทาคนนี้ ทำหื้อเปิ้นเสื่อมเสีย กำบ่มีแป๋งใส่ กำบ่ใหญ่ก็จะแป๋งเอา เนี่ย มันบ่ดี มันก็จะติดเนื้อติดตั๋ว และเป๋นแบบอย่างตี้บ่ดี เป๋นแบบอย่างตี้บ่ดีนั่น ญาติศรัทธา ลูกเฮาหลานเฮาหัน แม่เฮาเป๋นคนตี้มีวาจ๋าตี้บ่ดี อู้ส่อเสียดหื้อเปิ้น อู้กระทบกระแทก หื้อเปิ้นได้เจ็บช้ำน้ำใจ๋ ลูกหลานเฮาก็จะปฏิบัติอย่างอี้ อันนี้กรรมเกิดขึ้นตางใจ๋ โดยเฮาบ่ต้องไปตี๋ไปต่อยใผ โดยเฮาบ่ต้องไปหยิบไปยืมใผ แต่เฮาใจ๊วาจ๋าเป๋นกรรมหนักเหมือนกั๋นนะ ศรัทธาญาติโยม มโนกรรม กรรมตางใจ๋ คือเฮาคิดแล้วเฮาทำ กรรมตางใจ๋มาเกิดมาจากตางใจ๋เสียก่อน ศรัทธาญาติโยม เมื่อกรรมเกิดขึ้นตางใจ๋แล้วนะ อี่ป้ออี่แม่ สิ่งเหล่านี้มันก็จะขึ้นตังกายกรรม วจีกรรม มโนกรรม กรรมบ่กรรมนะ ต้านตังหลาย ในพระธรรมเตสนา ในพระธรรมไทยเรื่องบาลีโพธิ์นะ ศรัทธาญาติโยม ก็มีพระเตปปมารายหั้นเนาะ ศรัทธาญาติโยม พระเตปปมารายเป๋นผู้ตี้มีฤทธิ์มีเดช เหาะเหินเดินอากาศได้กู้สิ่งกู้อย่าง ในพระธรรมมาลัยโพธิ์นะ ศรัทธาญาติโยม อยู่มาวันนึ่ง พระเตปปมารายนี้ก็ เอ้ย เฮาใค่ฮู้ว่าคนมนุษย์ในเมืองคนเนี่ย ต๋ายแล้วไปตี้ไหน ตึงวันนี้เฮาก็บ่ฮู้ว่าต๋ายแล้วไปตี้ไหน พระเตปปมารายก็เลยไปลาพระพุทธเจ้า พระพุทธเจ้าก็เลยอนุญาตหื้อต้านพระสงฆ์องค์นี้ ต้านตังหลาย ตี้สามารถเหาะเหินเดินอากาศไปได้หมด ศรัทธาญาติโยม พระเตปปมารายก็เลยไปตี้เมืองนรก ใค่ฮู้ ต้านตังหลาย ก็ไปหันใส่พวกหมู่ปีศาจผีเปรตตังหลาย ตี้ได้ฮับตุ๊กข์เวทนา พวกผีเปรตปีศาจตังหลาย ตี้ต๋ายจากเมืองคน หันพระเตปปมารายได้มาแล้ว ยมทูตก็เลยว่า เออ ลองไปโปรดเขากำ หมู่เปรตหมู่ผีตังหลาย ต้านตังหลาย ตี้ตกอยู่ในเมืองนรกนั้น อี่ป้ออี่แม่ โอ้ หันพระเตปปมารายก็ดีอกดีใจ๋ ก็เลยฝากกำไปบอก ฝากกำต้านเปิ้นมา ไปบอกหื้อเมืองคนตี้ในเมืองคนกำ หื้อหมั่นกิ๋นหมั่นตาน ตานหื้อกับข้าเจ้า หื้อกับผมกำ เปื้อหมู่ข้าเจ้าเขาเนี่ยจะได้ป๊นจากขุมนรกนี้ พระเตปปมารายได้เสด็จไปแปดขุมด้วยกั๋นนะ ศรัทธาญาติโยมตังหลาย โอ้ ก็ไปหันใส่หมู่เปรตหมู่ผีตังหลาย บางคนก็หัวเป๋นไก่ บางคนก็ตั๋วเป๋นคน หัวเป๋นงัวเป๋นควาย เอียดต้านตังหลาย เป๋นไปสะปะสะบาน บางคนก็ยมทูต พญายมราชเอาน้ำเหล็กน้ำแดงหล่อใส่ปาก บางคนยมทูต พญายมทูตก็เอากีมแดงจั๊กลิ้นออกมานะ ผ่อเหมือนต๋าหันได้ ศรัทธาญาติโยมเนาะ อาตมาภาพก็เอาได้ทำมาว่านะ ศรัทธาญาติโยม เนี่ย พวกเขาเหล่านี้ก็เลยฝากกำมาบอกหื้อกับต้านพระเตปปมาราย ไปบอกว่า โอ้ ขอไปฝากบอกหื้อผัวข้าก็ดี เมียข้าก็ดี ลูกหลานตานเตนข้าก็ดี ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย พระเตปปมารายก็ถามว่า โอ้ ไอ้คนตี้หัวเป๋นไก่หั้นเป๋นจั่งใดเนี่ย ยังได้เกิดมา ยังได้มาเป๋นอย่างอี้ คนตี้เกิดเป๋นงัวเป๋นควายเป๋นจาใดเนี่ย ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก แม่ตังหลาย โอ้ ต้านตังหลาย ก็คนตี้หัวเป๋นไก่ก็บอกว่า โอ้ ต้าน แต่ก่อนเฮาอยู่ในเมืองคน เปิ้นบอกหื้อไปวัดไปวา หื้อไปจ๋ำศีลภาวนา เปิ้นมีก๋านวัดวาอาราม ข้าก็บ่ได้ไป เปิ้นไปวัดกั๋นโละโละโละ ข้าก็เอาปากั๋นไปโจรไก่ตั้งบ่อนไก่หั้น อี้วะ ในธรรมเปิ้นว่าจาอั้น ศรัทธาญาติโยม อันเนี้ยหมู่เฮาต้านตังหลาย หลังจากนั้นพระเตปปมารายได้ฮับข่าวสารตังหลายแล้ว ก็ได้ปิ๊กมาตี้วิหารแห่งตน แต่งเจ๊ามาก็นุ่งผ้าคาดปริมณฑลต้านตังหลาย นุ่งผ้าคาดปริมณฑลแล้วก็ไปเสด็จไปเพื่อจะไปบิณฑบาตในหมู่บ้าน ในหมู่บ้านโภชนกามตี้หั้น ศรัทธาจาวบ้านหันต้านพระ องค์เตปปะมาลัย คนตังหลายก็เอิ้นบอกหื้อลูกหลานญิงใหญ่จาวบ้านตังหลายว่า โอ้ บ่าเดี่ยวนี้เน่อ ต้านเปิ้นมาบิณฑบาตแล้วเน่อ เจิญหมู่เฮาต้านตังหลาย จายญิงน้อยจายญิงตังหลาย หาของมาใส่บาตรเน่อ อีกอะ เอิ้นบอกกั๋นต้านตังหลาย เอิ้นบอกกั๋นตังหลาย คนตังหลายก็ได้ยินคนนั้นได้เอิ้นบอกว่า ต้านเปิ้นมาบิณฑบาตแล้ว ต้านตังหลาย สมัยแต่ก่อนเนี่ยเปิ้นจะใจ๊เสียงคนเอิ้นละ โอ้ ตุ๊เจ้ามาบิณฑบาตแล้วเน่อ อย่าง แต่สมัยนี้ต้านตังหลายเปิ้นใจ๊เสียงกลองเนี่ย มอง มอง มองเนี่ย ศรัทธาญาติโยม เปื้อสัญญาณหื้อคนตังหลายมาใส่บาตรใส่ปกต้านตังหลาย เหมือนกับตี้อาตมาภาพได้อู้มา พระเตปปะมาลัยเมื่อเขาตังหลายหาของมาใส่บาตรแล้วก็นำข่าวสารตี้พวกผีปี้น้องตังหลายตี้ตกอยู่ในนรกปู๊นน่ะ ได้มาบอกมากล่าวหื้อหมู่คนตังหลายตี้อยู่ในเมืองคนว่า หื้อปากั๋นสร้างบุญสร้างกุศลเน่อ เนี่ยว่ากรรมของคนเฮา มันต่างกรรมต่างวาระกั๋น ต้านตังหลาย และมีแหมเรื่องเนาะ ศรัทธาญาติโยม เรื่องโตยพราหมณ์เนี่ยนะ โตยพราหมณ์เนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เป๋นเศรษฐีมหาเศรษฐีนะต้านตังหลาย เป๋นมหาเศรษฐี มหาเศรษฐีตังหลาย มีวันนึ่งพระพุทธเจ้าต้านตังหลาย เดินมาเข้าบิณฑบาตในเมืองสาวัตถีตี้หั้น โตยพราหมณ์เมื่อเป๋นคนมีทรัพย์สินมหาศาลตังหลายก็ดีต้านตังหลาย โอ้ อี่ป้ออี่แม่ โตยพราหมณ์นะตี้จะบอกหื้อคนตังหลายเนี่ย คนตังหลายเนี่ยมาใส่บาตรใส่ปกต้านตังหลาย ใส่บาตรหื้อพระพุทธเจ้า โตยพราหมณ์ได้ป่อยหมานะ ไล่ตบมือไล่ หื้อหมานะไล่ขบพระพุทธเจ้า หรือใจ๊หมาเห่าหอนไล่พระพุทธเจ้า หื้อมายืนตี้ประตู๋บ้าน แต่โตยพราหมณ์ก็ พระพุทธเจ้าเฮาก็บ่ยอม ต้านตังหลายก็มา มาตลอดกู้เจ๊ากู้เจ๊า เปื้อจะโปรดหื้อโตยพราหมณ์เนี่ย หื้อเป๋นคนตี้ทำบุญสุนตานตังหลาย เพราะว่าโตยพราหมณ์เนี่ยเป๋นคนตี้แหมอย่างนึ่ง เป๋นคนตี้ตระหนี่ถี่เหนียว ต้านตังหลาย โตยพราหมณ์ก็มีลูกป้อจายจื้อว่าสุภมานพ ต้านตังหลาย สุภมานพเนี่ยเป๋นคนใจ๋บุญใจ๋กุศล ชอบใส่บาตรตุ๊เจ้า ชอบใส่บาตรพระพุทธเจ้า วันใดตี้สุภมานพอยู่บ้านก็จะหาของมาใส่บาตรต้านตังหลาย อยู่มาบ่เนินบ่นาน อี่ป้ออี่แม่ บรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย คนเฮานั้นบ่รอดตางต๋ายกั๋นสักคน แต่โตยพราหมณ์นั้นก็บ่ได้สบาย แล้วก็ได้ต๋ายจากลูกจากเต้าไป โตยพราหมณ์ต๋ายไปต้านตังหลาย ก็ยังบ่ไปตี้ไหน ก็ยังเป๋นห่วงอาลัยทรัพย์สมบัติตี้ตั๋วได้ฮิได้หามา ก็เลยเกิดมาเป๋นหมาเฝ้าตี้บ้านหั้นต้านตังหลาย เฝ้าตี้หมาเฝ้าบ้าน โตยพราหมณ์เฝ้าบ้านของสุภมานพตี้หั้น วันนึ่งต้านตังหลาย พระพุทธเจ้าเฮาก็มาเดินบิณฑบาตเปื้อจะมารับบาตรเอาจากสุภมานพต้านตังหลาย มาเถิงหน้าบ้านครับ หมาซึ่งโตยพราหมณ์ตี้เกิดมาเป๋นหมาก็เห่า เห่าพระพุทธเจ้าเฮา พุทธเจ้าเฮาฮู้ว่า โอ้ โตยพราหมณ์นะเกิดมาเป๋นหมาแล้วเนี่ย แหม ได้สร้างกรรมมาแต่ก่อน บ่กิ๋นบ่ตาน ก็เลยว่าหื้อโตยพราหมณ์ ขนาดเกิดเป๋นได้ต๋ายไปแล้ว ยังมาเฝ้าทรัพย์สมบัติ ยังมารังควานข้าอยู่กา ยังมาเห่ามาหอนคนตังหลาย บ่หื้อคนตังหลายทำบุญอยู่กา โอ้ อย่างอั้นต้านตังหลาย โตยพราหมณ์อายก้า ยังได้บ่ฮู้นะ โขดต้านตังหลาย โดดไปนอนตี้ขี้เต้า คือเติม เพราะว่าโตยพราหมณ์นี่หมา โตยพราหมณ์นี่เป๋นหมาตี้สะอาดสะอ้าน เป๋นหมาเลี้ยงของสุภมานพ ต้านตังหลาย อี่ป้ออี่แม่ศรัทธาญาติโยม หลังจากสุภมานพปิ๊กมาหันหมาตี้เปิ้นเลี้ยงไว้เนี่ย เออ เป๋นขี้ฝุ่นขี้เกือก เป๋นขี้ดินขี้ทราย ไปนอนอยู่ขี้เต้าปู๊น จะแต๊บ่แต๊บ่ฮู้นะ เปิ้นเล่ามา อาตมาภาพก็เล่าไป เอามาเล่าในธรรมมาเล่านะ ศรัทธาญาติโยม เนี่ย สุภมานพก็ไปถามคนใจ๊ว่า เอ๊ะ เป๋นหยังหมาของเฮาตึงวันตึงวันบ่ใจ้เป๋นจาอี้นะ เนี่ย บ่ใจ้เป๋นแบบนี้นะ เฮาจะเยียะอย่างใดเนี่ย ก็เลยถามคนใจ๊ โอ้ แต่เจ๊ามีพระพุทธเจ้าอะ ได้มาว่า โอ้ โตยพราหมณ์มาเกิดเป๋นหมาแล้วก็ยังมารังควานข้าอยู่กา ก็ให้จะโขดแค่เอง ต้านตังหลาย สุภมานพได้ยินอย่างอี้ก็โขดหื้อพระพุทธเจ้ากา ว่าป้อข้านะเกิดเป๋นหมา เกิด ก็เลยเติ้งเจ๊ามาสุภาพมนุษย์ก็เกิดถามพระพุทธเจ้า บ้านเฮาว่าเกิดถามเนาะ ถ้าบ้านเฮาว่า เออ จะเกิดถามมันฮู้เรื่องไปบ่ะ เนี่ยก็ไปโต้ยถามบ้านเลย ฮะ มึงเล่าควรกู้กายอะนะ บ้านเฮา แต่สุภาพมนุษย์ได้เกิดถามพระพุทธเจ้า เออ ต้านพระพุทธเจ้า มันเป๋นแต๊กา มันเป๋นอย่างอี้กา เอกะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ศรัทธาญาติโยม พุทธเจ้าก็เลยบอกว่า เออ สุภาพมนุษย์เฮ้ย จั่วบ่เจื้อก็เอาหมาไปอาบน้ำแล้ว ก็เลยซาบตี้ข้างหูกา ว่าเป๋นโตยพราหมณ์แต๊ เป๋นป้อเฮาแต๊ก่อ ถ้าเป๋นป้อเฮาแต๊น่ะ มันจะปาเฮาเนี่ยไปผ่อทรัพย์สมบัติตี้เฮา ตี้เปิ้นฝังไว้นะ อย่า ต้านตังหลาย สุดท้าย สุภาพมนุษย์ฟังพระพุทธเจ้าได้อู้ได้จ๋า อันก็ลองเยียะแต๊ โอ้ ต้านตังหลาย ก็เป๋นแต๊ตี้โตยพราหมณ์ได้เอาทรัพย์สมบัติเลย เอาทรัพย์สมบัตินั้นไปถวายกิ๋นๆ ตานๆ ตานหื้อต้านตังหลาย อันนี้แหละเป๋นกรรมคนตี้เฮาได้สร้างไว้ ตี้สุภาพมนุษย์ไปถามพระพุทธเจ้าว่า ทำไมคนเฮาถึงต่างกั๋น มีฐานะต่างกั๋น พุทธเจ้าเฮาก็เพราะว่าเป๋นต่างกรรมของคนเฮาเนี่ย มันบ่เหมือนกั๋น บางคนก็มีกรรมกายกรรมัง กายกรรมว่า เกยกากรรมตางก๋าย บางคนก็มีกรรมตางวาจ๋า วจีกรรม กรรมทำเถิงวาจ๋า บางคนก็จะเป๋นกรรมตางใจ๋ กรรมมาคิดมาตางใจ๋ ศรัทธาญาติโยม บางคนบ่ได้ใจ๊ตี๋นใจ๊มือ บ่ได้ใจ๊วาจ๋า คิดเนี่ย ต้านตังหลาย มันก็เป๋นกรรมอันใหญ่หลวงเหมือนกั๋น อันนี้แหละอาตมาภาพถึงได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม จะว่าอาตมาภาพเนี่ยมาสั่งมาสอนเน่อศรัทธาญาติโยม เพียงแต่อาตมาภาพได้นำมาอู้มาจ๋าเป๋นก๋านตอบแทนบรรดาศรัทธาญาติโยม ตี้เกยมีก๋านมีงานได้มาเตื่อมมาแท่งอาตมาภาพ ศรัทธาญาติโยม ตี้อาตมาภาพปาอี่ป้ออี่แม่นั้นน่ะ ตี้จ้างสวดมนต์น่ะ อานิสงส์แห่งก๋านสวดมนต์มันก็มีนะต้านตังหลาย อานิสงส์แห่งก๋านสวดมนต์ตี้อาตมาภาพปาอี่ป้ออี่แม่ได้ทำกั๋น เจ๊าของวันอาทิตย์เนี่ย เปิ้นบอกว่า นึ่ง ทำหื้อมีสุขภาพดี ในก๋านสวดมนต์ ในก๋านออกเสียง จ้วยหื้อปอดได้ทำงาน หื้อเลือดลมเดินสะดวก ร่างกายจะสดชื่น เนี่ย มีข้อตี้นึ่ง ข้อตี้สอง คลายความเครียดในขณะที่สวด ข้อตี้สาม เกิดศรัทธาเลื่อมใสพระรัตนตรัย พระพุทธ พระธรรม และพระสงฆ์ ข้อตี้สี่ เกิดขันติบารมี เพิ่มพูนขึ้น ข้อตี้ห้า จิตใจสงบเป็นสมาธิ ข้อตี้หก เพิ่มพูนบารมีของเฮา ขณะที่สวดมนต์จิตใจก็จะสะอาดขึ้น ข้อตี้เจ็ด จิตใจอ่อนโยนมีเมตตาและก๋านแผ่เมตตาหื้อคนตังหลาย ข้อตี้แปด เป๋นสิริมงคลแก่ตั๋วเฮา ข้อตี้เก้า เตวดาคุ้มครองรักษา ข้อตี้ 10 เฮาจะมีสติปัญญาขึ้นในก๋านสวดมนต์ ข้อ 11 เฮาจะมีผิวพรรณผ่องใส ข้อตี้ 12 พิชิตใจผู้คน ข้อตี้ 13 ทำเฮาแคล้วคลาด ข้อตี้สี่ ทำหื้อเฮาครอบครัวเป๋นสุข ต้านตังหลาย เนี่ย อานิสงส์แห่งก๋านสวดมนต์ตี้อาตมาภาพได้ปาอี่ป้ออี่แม่ต้านผู้ฟังได้สวดมนต์แต่กี้ นึ่ง ทำหื้อเฮามีสุขภาพดี ในก๋านสวดมนต์ด้วยก๋านออกเสียง จ้วยหื้อปอดเฮานั้นทำงาน หื้อเลือดลมเฮาเนี่ยเดินสะดวก ร่างกายสดชื่น เหลือหม้อกั๋นเน่อศรัทธาญาติโยม ถ้าเฮาหมั่นสวดมนต์ บ่ใจ้สวดเจ๊าเดียวได้เถิงขนาดนั้นนะ เฮาต้องปฏิบัติตลอด เหมือนกับครูบาอาจ๋ารย์ ครูบาเจ้าศรีวิชัย ครูบาอาจ๋ารย์ตี้เปิ้นเสี้ยงจีวิตไป ต้านตังหลาย เพราะว่าเปิ้นจะบ่ได้ไปหาหมอนักหรอก เพราะว่าเปิ้นนั้นน่ะ ได้หมั่นในก๋านสวดมนต์ คือทำหื้อมีสุขภาพดีในก๋านสวดมนต์ด้วยก๋านออกเสียง จ้วยหื้อปอดเฮานั้นทำงาน เลือดลมเฮาเดินสะดวก ร่างกายก็สดชื่น ศรัทธาตังหลาย ข้อตี้สอง คลายความเครียดในขณะที่สวด แต่เน่อ ในขณะตี้เฮาสวดมนต์นะ อี่ป้ออี่แม่ เวลาเฮามีความเครียด เฮาไปนั่งสวดมนต์ เฮาไปนั่งไหว้พระ เฮามีพลังเพิ่มขึ้นเหรอ ลองบ่เจื้อ ลองปฏิบัติกั๋นเต๊อะ สาม เกิดศรัทธาเลื่อมใสพระรัตนตรัย ก็คือเฮาเกิดความเลื่อมใสในพระรัตนตรัย เฮาจะได้ฮู้คุณพระพุทธ พระธรรม และพระสงฆ์ สี่ ขันติปารมี คือเฮามีความอดทนในก๋านตี้เฮาจะนั่งสวดมนต์เนี่ย ศรัทธาญาติโยม โอ้ ยิ่งบ่าเดี่ยวซ้ำยิ่งกับศรัทธาญาติโยม มันฮ้อนอย่า อี่ป้ออี่แม่ ปดโธ่ ถ้าเฮามีขันติปารมีเนี่ย ศรัทธาญาติโยม เฮาบ่ได้ทำแน่นอน เพิ่มพูนคุณจิตใจ๋เฮาสงบเป๋นสมาธิ เพิ่มพูนปารมีเฮา เพิ่มกั๋นในก๋านสวดมนต์ จิตใจ๋เฮาก็สะอาด บ่มีอะหยังมาหนีเฮา จิตใจ๋อ่อนโยน เฮามีเมตต๋า เฮาก็จะบ่คิดไปเบียดเบียนใผ ศรัทธาญาติโยม เป๋นมงคลกับจีวิตเฮานี่แน่นอน ศรัทธาญาติโยม แน่นอน อันนี้นะ เตวดาคุ้มครองรักษา อันนี้ก็แน่นอน ศรัทธาญาติโยม เฮาจะมีสติปัญญาในก๋านสวดมนต์ เฮาจะได้ฮู้บทสวดมนต์นั้นคืออะหยัง อะหยังเป๋นต้น ผิวพรรณผ่องใส ผ่อครูบาอาจ๋ารย์เฮาเต๊อะ 12 พิชิตใจ๋ผู้คน 13 ทำหื้อเฮาคลาดแคล้ว เนี่ย เฮาหมั่นสวด บางครั้งสิ่งตี้เฮาบ่เกย ตี้มันจะมากระทบเฮา เฮาก็จะคลาดแคล้วและปลอดภัย สุดท้ายนั้นหื้อครอบครัวเฮาน่ะมีความสุข ศรัทธาญาติโยมตังหลาย แน่นอน อี่ป้ออี่แม่ อันเนี้ย อาตมาภาพจึงได้นำเรื่องราวเหล่านี้ ได้มาอู้มาจ๋าหื้อกับบรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ยได้สดับรับฟังกั๋น อาตมาภาพก็ขออนุโมทนากับผู้ตี้ติดต๋ามต๋ามตวย ท่านผู้พันเสงี่ยม นายนิกร ติดต๋ามตี้หางดง โยมสิรินทิพย์ กรุงเทพ และก็นี่ก็โยมนุย อยู่แม่วาง อนุโมทนาเน่อ สาธุตวยเน่อตี้ได้เข้ามานะ แล้วก็โยมน้ำเพชร ตี้ฟังอยู่เน่อ อนุโมทนาสาธุตวยเนาะ ติดต๋ามหลายคน โยม หลวงพี่ตะวัน วัดมงคล สิมพีมงคล ตำบลบ้านแม ก็อนุโมทนาตวยตี้ได้ติดต๋ามต๋ามตวยเนาะ โยมปานปัญญา ตาลี่เปิ้นเน่อ อนุโมทนาเนาะ ขออนุโมทนาตวย ก็ตี้ได้ติดต๋ามต๋ามตวยอาตมาภาพ โอ้ หลายคนเน่อ โอ้ มันอยู่หลายคน อนุโมทนา โยมแม่จันเพ็ญ คำโพธา อนุโมทนาสาธุเน่อ โยมแม่จันเพ็ญ คำโพธา ตี้ติดต๋ามอยู่ตี้หอพักเนาะ ใผตี้ใค่ไปอยู่ตางเจียงใหม่ ลูกหลานก็ไปติดต่อโยมแม่จันเพ็ญนะ เปิ้นมีหอพัก เฮ้ โฆษณา โยมทองคำ ทิวงศ์คำ โยมเสาวรักษ์ โยมเสาวรักษ์ พิวงศ์ ก็อนุโมทนาสาธุตวยเนาะ โยมไพวัน กันทตา โยมแม่เดือนเพ็ญ ตี้ผ่อเน่อ อนุโมทนาสาธุเนาะ เอ้า ศรัทธาญาติโยม ใผจะโทรอู้จ๋าท้ายรายก๋าน ตี 5 แล้วก็จะเตสน์ธรรมแล้วเน่อ ตื่นได้ละก้า เพราะว่าบ่าเดี่ยวตี 4 50 นาทีแล้วเน่อ ใผจะโทร 082 885 7225 082 885 7225 อภัย โอ้ ท่านมหาอภิวัตร กัตตสีโล วัดตุ้งขี้เสือ โยมแม่สุแก้ว เปละกัญญา อันนี้เจ้าภาพกฐินปี๋นี้ อนุโมทนาเน่อ ใผจะโทรเข้ามาก็โทรเน่อ ใผจะโทรก็ตี 4 50 แล้วนะ ตื่น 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 ตื่นได้แล้ว โอ้ สายแรก ศรัทธาญาติโยม เตรียมปากกาเสียก่อน เตรียมปากกาเสียก่อนเนาะ เตรียมปากกาเสียก่อน ว่าฟังอยู่ตี้ไหน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ผ่านกา เจ้า แม่นแล้ว ถ้ำตับเต่าเนาะ เจ้า ชัดเจนดีก่อแม่ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ อนุโมทนาแม่เน่อ เจ้า วัดพระบาทอุดมมีปัญหาหยังเจ้า เออ ยินดี ขออนุโมทนาปี้น้องฟัง เอาโทรเข้ามาเน่อ 082 885 7225 โยมแม่พัด ถ้ำตับเต่า ศรัทธาญาติโยมชัยปราการปุ้น โอ้ อนุโมทนา อันนี้ติดต๋ามต๋ามตวย เจริญปอน ไหว้สาเจ้า แม่หยัง แม่สุแก้ว เปละกัญญา โอ้ แม่สุแก้ว แม่สานั่นกาเนี่ยเนาะ เจ้า โอ้ เสียงมันหนุ่มขึ้นจะนัก แม่สุแก้ว ฮะ เตรียมตัวจะไปวัดแล้วเจ้า เออ อนุโมทนาบุญรักษา หื้ออยู่ดีมีสุขเน่อ อันนี้ปี้น้องดงหาดนาฏ เจริญปอน สายต่อไป ไหว้สาเจ้า ตี้ไหน ห้วยน้ำขาว เจ้า เอา ฟังตะกี้มาแล้วกา เจ้า ฟังตะกี้แล้วเจ้า ยินดีเน่อ ได้ฟังธรรมต่อ สายต่อไป เจริญปอน ไปกับเจ้าท่านพระครู แม่สุทัศน์ อันจะไปวันนี้เลย เออ จะไปวันนี้ละ ไปเวยมาเวย โอ้ เวลา น่าจะประมาณบ้านก่อน ประมาณบ้านห้วยแห่งก่อน เออ เมื่อไหร่เนี่ย เออ ไปกะจะไปเมื่อเจ๊านี่ ไปเมื่อตอนนี้ จะไปเอาสตางค์จากเขานะ สุทัศน์ จะไปเมื่อตอนนี้ เออ จะไปสัก 10 โมงเนี่ยกะ ไปไล่เก็บเขาอยู่ แล้วแม่จะเอาขึ้นไป ถ้าว่า เออ ว่ามา เออ จ้ะ จ้ะ เออ ยินดีเน่อ แม่สุทัศน์ จ้ะ อนุโมทนา เอาสายต่อไป เจริญปอน แม่สาเจ้าท่านพระครู แม่หยัง แม่หยัง บ้านน้ำต้น ได้กัดตึกขึ้นเป๋นต๋า แม่หยังก็ลืมแม่ละ ใส่แว่นต๋านะ แม่ แม่จันฟองเจ้า เออ แม่ฟอง แม่จันฟอง เมินแล้วบ่หันแม่จันฟองเนี่ย เออ วิทยุเสีย เออ ได้โทรมา ค่ะ ก่ำลังโทรมาวันเนี้ยเนาะ เจ้า ก่ำลังได้วิทยุใหม่อะ โอ้ ดีนะแม่เน่อ แม่จันฟองเน่อ เจ้า ได้ฟังธรรมต่อเน่อ ได้ฟังธรรมต่อเน่อ เจ้า คุณรักษา เจริญปอน สายต่อไป ไหว้สาเจ้าท่านพระครู แม่เสาวรักษ์ว่าจะได้วันนี้ เจ้า เจ้า ฟังอยู่เจ้า โอ้ ก็นึกว่าฟังปิดวิทยุหนีต๋า หนีเฮานี่ เจ้า เจ้า ฟังอยู่นะเจ้า ไหว้สา ยินดีเน่อ เจ้า ยินดี เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุขแก้ว เจ้า วันนี้ก็ไม่บุญทำวันนั้นเน่อ ตื่นขึ้นมาก็ได้ไหว้พระ จะได้ฟังธรรมกับท่านพระครูนะเจ้า แม่สุขแก้ว ศิลปพร สิทธิอะ มโนงละปุณนะเจ้า ท่านพระครู เจริญปอน ไหว้สา สาธุ สาธุเจ้า สายต่อไป เจริญปอน ครับ ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ติ๋ม อยู่บ้านอุโมงค์ละปูนนะเจ้า แม่ติ๋ม อุโมงค์ละปูน อุโมงค์ ฟังแต่เจ๊ามาเนาะ เจ้า ขอบคุณแม่ติ๋มเน่อ เจ้า บุญรักษา สายต่อไป โอ้ นักอยู่ละ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่หยัง แม่ปานี ฝางด้วยนะเจ้า แม่ปานี โอ้ ปี้น้องฝางตี้ติดต๋ามอยู่ ฝาง ติดต๋ามอยู่ตลอดนะเจ้า บุญรักษาแม่ปานีเน่อ เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป สายต่อไป 0828857225 ก็ศรัทธาญาติโยมจะตี 5 แล้วเน่อ จะตี 5 แล้วนะ จะตี 5 แล้ว เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่ศรีทอน แม่ เจ้า แม่ศรีทอน เจ้า ยินดีแม่ศรีทอนเน่อ เจ้า สวัสดีเจ้า บุญรักษา สายต่อไป เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐก้า ครับ ติดต๋ามรับฟังตั้งแต่ฝาสวดฝาห้องครับพ่อ เออ ยินดีเน่อ ปี้น้องน่านเนาะ ครับ ฟังแล้วม่วนอกม่วนใจ๋ โอ้ เสียงดังฟังชัดดีเนาะพระครู อ้าว ฝนตกก่อ ฝนตกก่อ ปี้น้องน่าน ครับ ตกขนาดเสี้ยๆ ครับ เดี๋ยวนี้ครับ เออ นี่บ่ตกเลยนะ ตกแต่คือแชะๆๆ หน่อยเดียว เอามาเพชรให้พ่อ ให้พ่อนะ ครับ นี่ตกขนาดนั้นเลยครับครู ยินดีเน่อป้อเน่อ ครับ สายต่อ ครับผม สายต่อไป เจริญปอน น่านฝนตก เจริญปอน ว่าจ้าท่านพระครู แม่หยัง แม่ประภัส วังหินนะเจ้า แม่หยังก่อ บัวผัด บ้านต้นจ้าน ตำบลแม่สูน โอ้ แม่บัวผัด ผู้ใจ๋บุญแหมคนนึ่ง แม่สูน ได้โทรมาท่านเมินละพ่นนั้น ท่านพระครูบางขุนบางตัวองค์พ่นก็ว่าอัน ไม่ได้ฟังสายใหม่ๆ บ่ค่อยเป็นหมู่เก่าแล้ว แม่ก็เลยฟังอาจจะ เออ โทรเต๊อะ อาตมาตึงว่าหยัง ก็ว่า โอ้ แม่บัวผัดยังโทรฟังอาตมาอยู่ลอเองอะ ยินดีนะแม่เน่อ เออ ยินดีเน่อ เจริญปอน แม่บัวผัด แม่สูน อำเภอฝาง เจริญปอน แม่อยู่ตี้ไหน แม่จันทร์ศรี อยู่ แม่แจ้งหัวลินฝาง จันทร์ศรี ฝาง ปี้น้องฝางยังฟังอาตมาก็ดีใจ๋เน่อ ดีใจ๋ แม่จันทร์ศรีเน่อ เจ้า ไหว้สาเจ้า บุญรักษา โทรมาเต๊อะ ศรัทธาเก่าๆ ใหม่ๆ ก็โทรคนน้อยคนน้อยนะ ก็ ก็ยังว่าฟังอาตมานะ เจริญปอน เพราะอาตมาเมินๆ ออกเตื้อ เอา ไหว้สาเจ้าต้านพระครู บ้านแม่เขาฝนตกหนักขนาดเน่อ แม่หยัง อุ๊ยสาว คุ้มตะวัน มัว ลงเหนือเจ้า ดอยสะเก็ด อ๋อ อุ๊ยสาว แม่อุ๊ยสาว ดอยสะเก็ดเนาะแม่เนาะ เจ้า อ๋อ ฝนตกนักเนาะ ฝนตกหนักขนาด โอ้ นี่บ่ตกเลยแม่ ว่าเขาว่ามันจะตกวันนี้นะ หื้อลุกปุ้นมากำน้อยกำน้อย เนี่ยเขาตกทั้งหมด ทั้งหมดได้เบา เออ นี่บ่ดึงบ่ตก ขอฝากมาตางนี้หน่อยเน่อ ยินดีนะแม่อุ๊ยสาวเน่อ เออ ยินดีเน่อ เอา ขอบคุณเจ้าว่า เจริญปอน แม่อุ๊ยสาว ดอยสะเก็ด ว่าฝนตกหนัก เจริญปอน ครับ ไหว้สาต้านพระครู โอ้ ป้อเลี้ยงใหญ่ ป้อปุณตาน หายไปเมินเลยเนี่ย สามยอด มันโทรบ่ตันไปนะ เออ บ่ได้ฝนตกก่อ ฮะ วันนี้โชคดีใจ เออ ดีละ ขอบคุณเน่อ ครับ บุญรักษาป้อเน่อ บุญรักษา เจริญปอน สายต่อไป สายต่อไป 0828857225 ก็อนุโมทนากับโยมแม่สุขแก้ว เปละกัญญา หรือแม่สา อันนี้เป๋นเจ้าภาพตี้จะเป๋นกฐินหื้ออาตมาภาพปี๋นี้ วันตี้ 12 เน่อ พฤศจิกา พฤศจิกาปุ้นนะ 12 พฤศจิกาปุ้น เออ นี่แควนหน่อย ขึ้นสีขาวก็มาเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับแม่สุขแก้ว เปละกัญญา เฮาจะตอดต๋อนบ่าย ศรัทธาญาติโยมเนาะ เฮาจะตอดต๋อนบ่าย อันนี้ตกลงกับแม่สุขแก้วเรียบร้อยละ เปิ้นเป๋นขึ้นสีขาว เปิ้นไปเอียอาตมา โอ้ จะตอดกฐินกับต้านพระครู ยินดีเน่อแม่สุขแก้วเน่อ เจริญปอน อยู่ตี้ไหน แม่หยังก่อ แม่ดา แม่สิงแก้วไอ้กะ เออ แม่สุแก้ว โอ้ สุแก้วมงคล สารภีเนาะ เจ้า สารภี ขอบคุณนะแม่เน่อ เจ้า บุญรักษา เอาสายต่อไป เจริญปอน เจริญปอน เออ เจริญปอน เออ ฟังตางโทรศัพท์ก่อแม่ จะไปฟังตวยวิทยุนะ เออ เอาใหม่ เจริญปอน เออ เอาใหม่ ใหม่ ใหม่ เจริญปอน นมัสการเจ้า เจริญปอน ใผจะไปโทรมาตางนี้เน่อ เหมาะ โทรมาตางนี้ เหมาะ เจริญได้ยินก่อ อ๋อ ได้ยินอยู่เจ้า เจริญปอน นมัส การเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า อ๋อ ฟังอยู่เน่อเจ้า แม่ปานีเนาะ ไปนะเจ้า เออ ยินดีเน่อ เจ้า บุญรักษาเน่อ บุญรักษา เออ เจริญปอน ใผจะไปโทรมาตาง 087 นี่เน่อ เปิ้นห้ามโทรเครื่องนี้นะ ใผฮู้โทรมากี้หั้น ดับไปละหั้น ห้ามโทรเน่อ ตี้จ้างเอาเบอร์อาตมาภาพไป ห้ามโทร เพราะว่าเปิ้นเอาใจ๊รายก๋าน ต้านตังหลาย หื้อโทรตี้อาตมาภาพบอกอย่างเดียวคือ 0828857225 นี่นะ เอาแม่อุ๊ย ป้ออุ๊ย ป้อออกตี้ต้านผู้ฟังอาตมาภาพ หื้อโทรมาตี้ 0828857225 เต้าอั้นเน่อ ห้ามโทรไปเบอร์ตี้กี้เน่อ ใผฮู้โทรมาตะกี้นะ ขอบอกหื้อต้านตวยเน่อ อนุโมทนากับสมศักดิ์ แสงตารา อนุโมทนากับศรัทธาญาติโยม เอาละ 5 โมงแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพขอปิดโทรศัพท์ก่อนเน่อ บ่ต้องโทรแล้วเน่อ ก็เดี๋ยวหลังจากอาตมาภาพเตสน์ธรรมจบ แต่ก็ค่อยโทรเนาะ อนุโมทนากับโยมสายฝน จันทร์กุณนะ นะ โยมลัคนา แก้วเต็ม โยมวารี นันทนัท นะ โยมวารีวันนี้เปิ้นจะไปตานเมรุแล้วเน่อ จะไปก็ไปโดยโยมสายฝน จันทร์กุณนะเน่อ อนุโมทนากับศรัทธาญาติโยมแม่บัวพัด ตี้อยู่ตี้ถ้ำตับเตา แม่สุขแก้ว แม่สุขแก้ว ศรีเตี้ย และก็แม่สุทัศน์ แม่สุทัศน์ ดีมูล แม่จันทร์ฟอง บ้านน้ำต้น แม่เสาวรักษ์ ชัยประกัน แม่สุขแก้ว อันนี้แหมสารภีปุ้น ศรัทธาญาติโยม แม่ติ๋ม อุบโมง แม่ปานี ฝาง แม่ศรีธร ชัยประการ ป้อหนานประเสริฐ จังหวัดน่าน แม่บัวพัด แม่ศูนย์ อำเภอฝาง แม่จันทร์ศรี อำเภอฝาง แม่อุ๊ย เสา ดอยสะเก็ด อันนี้จะไปโทรมาเบอร์นี้นะ ห้ามโทรมาเบอร์นี้เน่อแม่อุ๊ย ฟังดีๆ แม่อุ๊ยจงดีนะ จงดีนะหมู่นะ ห้ามโทรมาเบอร์นี้ โทรมาตี้ 0828857225 แล้วก็ป้อบุญตัน แม่สุขแก้ว สารภีเน่อ และก็แม่ปณีฝาง อนุโมทนาสาธุเน่อ อันนี้นะ อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมได้สดับรับฟังต่อไป วันนี้เป๋นวันพระวันศีลนะ ศรัทธาญาติโยม ระฆังก็ออกแล้วฮะ ระฆังก็ออก ตุ๊ลุงนี่ ตุ๊ลุงมาตี๋ระฆังละ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม ปี๋เกิดปี๋หมาเน่อ ศรัทธาญาติโยม ปี๋หมานะ ตี้อาตมาภาพจะเตสน์นี่นะ ปี๋หมาเน่อ เป๋นวันพระวันศีลเนาะ ศรัทธาเฮางดโทรกั๋นเน่อ จะไปโทรนะ เนี่ย ว่าจะไปโทร จะไปโทรก็ยังโทรอยู่เนี่ย ฮะ ก็ได้บล็อกเบอร์ละ จะได้บล็อกเบอร์นี้แน่นอน ศรัทธาญาติโยม จะอยู่จ๋ำตองเนี่ยนะเนี่ย จะได้บล็อกเบอร์เนี่ย เพราะว่าห้ามโทรเน่อ ฟังวิทยุเอาเน่อ ห้ามโทร ห้ามโทรละ เอ้า อาตมาภาพก็จะได้เตสน์ธรรมแล้วเน่อ ตั้งอกตั้งใจ๋ วันนี้ตี้ 5 ศรัทธาญาติโยมก็อนุโมทนากับเจ้าของสถานีวิทยุตี้ฮับซ่วงตั้งแต่เวลานี้เป๋นต้นไป ตี 5 เถิง 7 โมง ก็หมายมีสถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเจียงราย และสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง วัดพระบาทอุดม และสถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลตากแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 อนุโมทนาสาธุตวยเน่อ เอาละศรัทธาญาติโยม ตั้งอกตั้งใจ๋สดับฮับฟังธรรมะ กำเมืองกุลสราช ปี๋จอเน่อ ปี๋เสร็จ ตี้อาตมาภาพจะได้เตสน์ต่อไป แม่จงดีเน่อ แม่จงดี คุณยา อำเภอฝาง บ่ใจ้แม่จงดีคนนี้นะ แม่จงดี แม่จงดีอยู่ตางเพศตางใต้เพศ ตี้เจ้งโทรเข้าเบอร์ใหญ่นะ แม่โยมแม่จงดี อันนี้อุบาสิกาผู้ใจ๋บุญแม่จงดี อำเภอฝาง อนุโมทนาสาธุตวยเนาะ ต่อไปก็จะได้เตสน์น้ำเตสน์ธรรมฟังเน่อ เตสน์น้ำเตสน์ฟังแล้วก็จะได้มาสรุปเนื้อเรื่องหื้อศรัทธา อยู่กับศรัทธานั้น เถิงประมาณ 6 โมง 45 อาตมาภาพก็จะออกแล้วเน่อ เพราะจะต้องไปขึ้นวิหารเนาะ ศรัทธาญาติโยมเนาะ แล้วก็จะได้ไปอู้ไปจ๋าศรัทธา รายก๋านต่อไปตี้อาตมากับท่านอาจ๋ารย์วรรณชัย อาจ๋ารย์วรรณชัยลุกเจ๊าๆ เน่อ 5 โมง 45 จะออกแล้วนะ 5 โมง 45 หรืออาจจะใก้ 6 โมงเนี่ย ก่อน 6 โมงเน่อ เอ้า ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถา อิมัง ธัมมะเตสะนัง เจตะวะนัง วิหัตตันโต ภิกขุกะตะนัง กะเตสิ สัตตะโว ตุตาสะ โพธิสัตว์ตังหลาย ปากั๋นมาจุมนุมฟังธรรมเตสนาแห่งพระพุทธเจ้า จุ่งปากั๋นหอมจิตใจ๋หื้อมั่น แล้วก็อดใจ๋ฟังไป ตังเตสนาไป ไปนานี้เตอ สัตตา อันว่าสัพพัญญูพระพุทธเจ้าปาง เมื่อสถิตสำราญในอารามจื้อว่าเจตวันนะอาราม ประกอบปรารภซึ่งก๋านคาถาอัน ภิกขะเว ดูราภิกขุเจ้าตังหลาย มาเจียรจาอู้กั๋นในโรงธรรมกาสาลา ยังมีภิกขุหนุ่มต๋นนึ่ง จะเดินไปบิณฑบาตในเวียงสาวัตถี ภิกขุหนุ่มต๋นนี้ก็ไปหันใส่นางนารีงามคนนึ่ง ก็มีใจ๋ยินดีฮักนางผู้นั้นนา มีใจ๋ขะสันใค่ซึกลวด มีกะยาหมุนเศร้าตะลงตุ๊กข์อำนาจลำบากมากนัก ก็มิแล สัตตา สัพพัญญูพระพุทธเจ้า ปรารภซึ่งเป๋นคาถาว่า ภิกขุมาไหว้สาสันนี้ จักมีเตสนาธรรมดังนี้ อทิเตกะเต ดูราภิกขุตังหลาย อทิเรกะเล ในกาละล่วงป๊นเมินนานปาง เมื่อพระตุถาคตะสั่งสมภารเมื่อก่อน วันนั้นก็มีเมืองนึ่งจื้อว่ากุวาตี เป๋นราชธานียิ่งใหญ่ อันมีพญาโอการาชาเป๋นเก๊าแก่เจ้าเมืองตังหลาย มีนางเตวีจื้อว่าศิลวดี เต้ามีบ่มีบุตรา สืบแตนวงศานาเมือง ยามนั้นเจ้าเมืองตังหลายก็กั๋วบ่มีใผมานั่งนั่นแตนเสวยเมือง จึงปากั๋นมาพร้อมหน้าได้ คุมหลวงหลวงพญาโอกาได้ยินเสียงสำเนียงมากนัก จึงไขประตู๋ตะวัน ก็อันเจ้าเมืองตังหลายบ่น้อยว่าปายอดซอย ธรรมิกราชบ่มีลูกหล้าสืบแตนตระกูลแลนา ต้านตังหลายปางเมื่อไปโลน บ่มีผู้สืบต่อพระราชาหมู่ใผน้อย กั๋วเมืองจักฉิบหาย ขอพระบุญต๋ายได้มีลูกบุตราลูกเต้าไว้สืบแตนเมือง ว่าอั้น ยามนั้นพญาโอกา จึงอาญา มีอาญาหื้อหมู่นางแก้วกัญญาเต้ากาตาเต้าพญาน้อยตังหลาย หื้อเขาได้สนุกกำมาละหมู่ใจ๋ กำหนดเอา 7 วัน ก็บ่มีนางผู้ใดทรงท้องสักคน ยามนั้นพญาก็หื้อนางศิลวดีเป๋นอัคคมหาสี ไปสนุกสนานจัดละโดยใจ๋ เปื้อหื้อได้บุตราสืบแตนบ้านเมือง ยามนั้นพญาอินทราเจ้าฟ้า อ้อยหน้าลงมา ลงมาเนรมิตเป๋นพราหมณ์เฒ่า ก็เอานางศิลวดีนี้ออกจากเวียงไป เอกกั๋วนางเตวีเป๋นของ สาธารณะแก่จายคนอื่นก็มีอั้นแล เจ้าเมืองตังหลายก็กล่าวติเตียนว่า พราหมณ์ปุโรหะหัวหงอกเยียะมาสะกอกลักเอานางนี้ ส่วนนางศิลวดีเตวียินละอายเอิดหน้าแก่คนตังหลาย พญาโอกราชได้ฮู้ว่าพราหมณ์เฒ่าหลังกงลักเอานางเตวีต๋นนี้ไปดังอั้น ก็มาตะลงตุ๊กข์เศร้าโศกมากนักก็แล มีแลพญาอินทราเจ้าฟ้าเนรมิตเป๋นพราหมณ์เฒ่าลักเอานางเตวีนั้นไปดังอั้น เต้าก็เนรมิตเป๋งยังเฮือนนา นางเตวีอยู่อาศัยอยู่ในก๋างคืนตี้อั้น ในกาละนางเตวีหลับไป พญาอินทร์ก็อุ้มเอานางหนีขึ้นไปสู่สวรรค์ นางเตวดา นางเตวีต๋นนั้นหลับได้ 7 วันจึงตื่น เอานางตื่นขึ้นมาแล้วจุ่มจื้นโดยทิพย์สมบัติในเมืองสวรรค์นะ แล้วนางเตวีก็ไปสู่สำนักแห่งพญาอินทราช ขอเอาลูกผู้ประเสริฐ พญาอินทราก็หื้อสมเร็จแก่นางจุประก๋าน อุ้มนางเตวีมาสู่เมืองคน นางเตวีนอนกับพญาโอกราช พญาอินทราจึงเอามือลูบต๊องนางใส่สะดือยามนอนนะ เสียงเอื้อเอื้อก็บังเกิด เด็จหนอโพธิญาณบังเกิดในต๊องนางเตวี กันว่ารุ่งแจ้ง พญาก็ถามนางเตวีผู้เอาได้ เอานางขึ้นมาจาก นางเตวีก็ไหว้ต๋ามอันต๋นได้มาจุประก๋าน ส่วนพญาก็มาเกิดความสงสารใจ๋ จึงหื้อพญาฮู้ต๋ามยถากรรมบอกกล่าว นางเตวีเอานากุศลญาณของทิพย์ตังหลายหื้อพญา ผู้ดูจุเยื่องนางเตวีเฝ้าฮักษากับในต๊องได้ 10 เดือน ก็ประสูติบุตราจื้อว่ากุศราชกุมารจุมา แถมเล่าก็มีเตวบุตรต๋นนึ่งเล่าก็ลงมาเกิดในต๊องเตวี 10 อยู่ต๋ามสนาม พญาก็หื้อเจ้ากุศราชกุมารเอานางตะยาจ๋ำไปอายมักเตอ ส่วนว่ากุศราชเจ้ากุมารก็มีใจ๋ยินดีฮักนางสักคน พญาต๋นเป๋นป้อก็หื้อไปหานางกัญญาตังหลายมาแถมเล่า ล้วนแต่เป๋นนางเนรีรูปงามมากนัก เจ้ากุศราชกุมารก็บ่จอบบ่โซสักคน จึงอนุมัติอนุวัตต๋ามกำพญาต๋นป้อ เจ้ากุศราชจึงเอากำตี้หื้อมา เป๋นรูปแม่ญิงลักษณะอิทธิงามยิ่งล้ำ ดังเหมือนนางฟ้าหยาดลงมา แล้วก็มอบหื้อบรรดาแห่งเจ้า ญิงคนใดมีรูปก๋ายดังตองกำแต่งตี้นี้ ข้าจักเอาเป๋นเมียแลนา ส่วนนางพญาต๋นแม่หันรูปคำแล้วก็อัศจรรย์ใจ๋ ลูกกูคนนี้มีบุญแต๊นักหนา พญาตังสองป้อแม่จึงหื้อเสนาตังหลายไปแสวงหา ยังนางญิงตังหลายอันรูปงามเดือนดังกำนี้ แล้วจุ่งออกขอปะแด่เต๊อะ ฝูงหมู่เสนาก็ไปแอ่วอาณานิคมน้อยใหญ่ ก็บ่ปะอันนางรูปงามดังกำแอ่งกา ก็รวดไปแอ่วเมืองสักการาช ก็ไปปะใส่นางปะพะเวดี มีรูปนางงามสะอาดและเหมือนทองคำแต่ง เจ้าประก๋านมาบอกป้อพญาเจ้า จุประก๋านพญาโอกราชนางอาจและเตศิลวดีเตวี ก็ยกจตุรงคเสนาสี่หมู่กับเครื่องบรรณาการของฝากก็ประก๋านนะ ออกจากเมืองไปกั๋นไปเถิงเมืองสักการาชแล้วก็ถวายของฝากบรรณาการขอนางปัตตวดีเป๋นอัคคมเหสีแก่เจ้ากุราชกุมาร พญาสักการาชก็ปงขาดอนุญาตนางปภาวดีเป๋นอภิเษกกับเจ้ากุราชเจ้าก็มีวันนั้นแล ตะโตปะรังไปนา ตั้งแต่นางปัตตวดีได้อยู่กับเจ้ากุราชเจ้า นางแก้วก็บ่หันลูกเจ้า รูปเจ้ากุราเจ้าในก๋างวัน เต้าอยู่ในตี้นอนในตี้ก๋างคืน บ่ฮู้ว่าเจ้ากุรามีรูปขาวดำและสูงต่ำ นางปภาวดีก็มาตะลงตก โศกเศร้ามากนัก จึงหนีไปอยู่เมืองเก่าแห่งตน ร้องไห้ส่อปิตาบรรดาป้อแม่ดังอั้นก็มีแล อัตตาโพธิสัตโต โพธิสัตว์เจ้าอันนางปภาวดีเมียฮักแห่งตนไปแล้ว เจ้ากุราเจ้าตนสามีก็มาตะลงตุ๊กข์โศกเศร้า จึงคะนิงว่า อะหัง อันว่ากูเกิดมาในปางนี้มีรูปบ่งามเล่า วิบากอันใดมาสยองตอบ และเอานางปภาวดีเมียงามนี้คืนไปเสียจอย เจ้ากุราคะนิงสันนั้นก็สั่งอำลาแม่เจ้าตนว่าจักไปต๋ามเอานางปภาวดีเมียแม่ตน ถือเอาประทีปสีแดงกับเครื่องปิ้นออกจากปราสาทเดินไปมา สันติไปในป่าดงขวานได้หลายคืนวัน ก็ไปรอดเมืองสักการาช อันเป๋นเมืองแห่งนางปภาวดี เจ้ากุราเจ้า ก็ไปอาศัยกับย่าเฒ่า เต้าต๋ามเก๊าต๋ามมี เซาะหานางปภาวดีเมียแห่งตน และขอหื้อแม่เจ้าเอาข่าวนี้ไปบอกแก่ ถวายแก่นางปภาวดี ยามนั้นนางปภาวดีซ้ำเกิดเคียดใหญ่บ่ใค่ปะเจ้ากุราเจ้าตนผัว ยามนั้นเจ้ากุรากุมารโทมนัสสาใจ๋มาก คะนิงใจ๋ตนว่า กูเกิดมาจาตินี้มีรูปบ่งามปางร้ายยิ่งกว่า ต๋ามปานานางปะเตตี้อยู่ป้อยมายินดี 7 เดือนล่วงแล้ว ได้มาอยู่ตี้นี่จักหาประโยชน์บ่ได้ปางเปล่า ควรกลับคืนไปหาป้อแม่แห่งตน หนีไปบวชเป๋นจะแล เมื่อเจ้ากุราเจ้ากุมารคะนิงหลายเยื่องสันนั้น ก็เห็นพระเจ้ากามศิลาอาสน์แห่งอินทราช ก็สำแดงอุตการฮ้อนกระด้าง ก็อันเจ้ากุมารนั้นได้เถิงตุ๊กขายิ่งล้ำ ควรอินดูเต้ามาจ้วยกามหื้อได้นางปะเปเนเต๊อะ ว่าอั้น พญาอินทราก็บังเกิดเป๋นเต้าตุโรจน์มาลงสู่เมืองคน เต้าจตุเรศนั้น เอราปริมาเว้นแก้วเอือ กันลูกเอานางปะเปเน สั่งนางปะเปเนหื้อแด่ตูนเจ้าเจ็ดบัดนี้ เพราะว่าปางก่อนจักมายื่นแย้งว่าอั้น ยามนั้นพญาสักการาชตนนั้นก็หื้อนางปะเปเนแก่เต้าจตุเรศตังเจ็ด ก็หื้อมาถือญาติจะแล เต้าจึงปงอาญา หื้อเสนายับเอานางปภาวดีมาตัดเป๋นเจ็ดต้อน แล้วก็แบ่งไปส่งแก่ต้านเต้าตังหลายยามนั้นนะ อามาตย์จึงไว้ว่าอันกระเซิกศัตรูมาก็ย้อนว่าใค่ในนางปภาวดี หื้อเจ้ากุราเจ้าเป๋นผัวแห่งนางนี้มารับ เอานางไปเสียเต๊อะว่าอั้น ยามนั้นนางปภาวดีได้ยินข่าวสารอันนั้น นางก็มาโศกฮ้อนกึ๊ดเถิงเติงเถิงเจ้าราชผัวตน กล่าวอาขอโต้ษโตสาน้อยใหญ่ เจ้าก็อย่าได้ถือโต้ษคุณนาข้าน้อยโผดตะนี ตะโตโพธิสัตว์เจ้า เจ้ากุราชกุมารก็มีใจ๋บานไปโผด จึงจวนกั๋นเอานางปภาวดีขึ้นไปทูลสาผ่อพญาตนป้อแม่ ส่วนพญาตังสองป้อแม่จงยกหื้อเจ้าเสวยเมือง เตจะเรืองปรับดาว เจ้ากุราชก็เสวยเมืองกามอยู่เปาะนั้นเต้าใด ก็มากึ๊ดเถิงหาป้อแม่เจ้าแห่งตนก็อำลา แห่งเก่าแห่งตน จวนเอาปัญญาเมียนิ่งกลับไปเสือสวาสเมืองกุราวดี เมืองหมายผู้คนใหญ่ยินดีเตี้ยงเต้า ส่วนกุราเจ้าเสมอจอบราชธรรม 10 ประก๋าน หมั่นกิ๋นหมั่นตานภาวนาไปเจ้าตลอดจนเจ้าอายุได้ขวบเก้าวาสา เตี้ยงมรณาเอาตนไปเกิดในจา เจตนาอันว่าบุคคลญิงจายผู้ใดเกิดมาในปี๋เมษ นี้ปี๋เสร็จลงมาเกิดปี๋ด้วยปี๋มาตะนาม ได้มาร่วมเติงจาติกุราชกุมารเมื่อก่อน บุญก่อนนำสอนกิจต๋ามจุติลงมา ในเมืองบ่าจาติปางก่อนไปลุน ได้เอาตนไปจุกระเต็มแก้วจุลมณี เอาตนหนีมาอยู่มา ต๋าเสือ มีผีเสื้ออยู่เฝ้าต๋า จันเจียนต๋าปฏิญาณดังนี้ ดูรา กะผีเสื้อเอ๋ย กูจักเอามึงจักบ่ได้ เจียนต๋าเปียติอุบาทจักมาบังเกิด ได้สั่งอำลาเกิดไปตองคนฝูงคน ไปลุนก็ได้เกิดอุบาท เปียติกังวลจักเอาเครื่องปู๋จา มีมึงจะแลวัดแล้วก็ได้เอาต๋นไปเกิดในตอง แม่บรรดาเกิดเป๋นญิงจายตังหลาย อุตตมัง ตมัง ยอดต้านนั้นก็ได้แก่ธรรม กุศลาเจ้าจาดกเป๋นธรรมจาตา ในสร้างธรรมมาสเป๋นตาน ก็มีอานิสงส์กว้างขวาง สมเร็จจุประก๋านบ่จ๊าแดดนา ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ญาติโยม บรรดาป้ออุ๊ย ต้านผู้ฟังตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวาเน่อ ก็อนุโมทนากับโยมลัคนา แม่โยมจันตีอยู่อำเภอฝาง โยมนงรัก พี่ทองจา ฟังอยู่เน่อ โยมจิรพันธ์ โมป้อ ฟังอยู่ โยมศรีนวล ทาแก้ว วัดม่อนฤๅษี โยมยุพิน โยมยุพิน เลก้า อนุโมทนาเน่อ ตี้เข้ามาผ่อ เข้ามาชม เข้ามาฟังเนาะ บุญได้กุศลได้ โยมแวชัย ตี้ก่ำลังฟังอยู่บนดอยปุย ก็ไปตางบนปุย ก็ไปซื้อเพชรซื้อพลอยตี้บนดอยปุยมาเน่อ ศรัทธาญาติโยมเนาะ อากาศเย็น ศรัทธาญาติโยม บ้านเฮานี่ฮ้อน เอาละ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์ จื้อว่าธรรมกุราชเจ้าปี๋เสด ปี๋จอ หรือว่าปี๋หมา ต้านตังหลาย อันนี้ปี๋ตี้ 11 แล้วนะเนี่ย ฮังแหมปี๋เดียว ศรัทธาญาติโยม ถ้าว่าบ่ได้ไปตี้ไหนก็อย่ามาเตสน์มาจบเลย จะเอาธรรมเรื่องลงละ ธรรมเรื่องลงก็จะม่วนเน่อ ศรัทธาญาติโยมเนาะ ก็ 7 วันมาปบเตื้อง ศรัทธา บ่ได้ตี 5 แล้วเน่อ ตี 5:25 แล้ว ในพระธรรมเตสนานี้ก็มีองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา ต้านตังหลาย ประทับอยู่ตี้ในวิหารเชตวัน อารามตี้หั้น ขณะนั้นก็ได้มีภิกษุอรหันต์ตังหลาย หั้น ใผโทรมาหั้น ก็เดี๋ยวก็โทรเน่อ เดี๋ยวก็โทร เดี๋ยวจะบอกหื้อโทรเน่อ แม่อุ๊ยเนาะ ฮะ ลืมไปแล้วฮะ ถ้าโทรมาก็ลืมนะ ได้อู้จ๋าสนทนากั๋นในธรรมศาลาตี้หั้น ว่ามีภิกษุต๋นนึ่งไปบิณฑบาตในเวียงสาวัตถี ได้ไปหันแม่ญิงคนนึ่งเกิดมันหลงฮัก อยู่ในมะม่วนมีก๋ายาอันหมุ่นเศร้าแล้ว พุทธเจ้าของเฮาก็ได้เตสน์เตสนาธรรมหื้อว่ามีเรื่อง มีเมืองจื้อว่าเมืองกุสวดี มีป้อพญาจื้อว่าโอกสราจา มีเตวีจื้อว่าศิรวดี บ่มีลูก ว่าได้มีเมืองเมืองนึ่ง พุทธเจ้าเฮาว่ามีเมืองจื้อว่ากุสวดี มีพญาจื้อว่าโอกะราจา มีเตวีจื้อว่าศิรวดี บ่มีลูก บ่มีลูก ต้านตังหลาย ก็มีจาวเมืองตังหลายในเมืองตี้หั้น เมืองกุสวดีตี้หั้นน่ะ ต้านตังหลาย ก็กั๋วว่าพญาเจ้าเมืองโอกสราจากับมเหสีตี้ศิรวดีเนี่ย บ่มีลูกมีเต้า เอ๊ะ จาวเมืองก็กั๋วว่า เอ๊ะ ป้อพญาเฮาเนี่ย บ่มีใผมาสืบแตนบ้านเมือง ถ้าป้อพญาเฮาต๋ายไป หรือว่าสวรรคตไป จาวเมืองตังหลายก็กั๋วมีคนมาสืบแตนตระกูล ก็เลยปากั๋น ฮ้องกั๋น บอกกั๋น ไปประชุมจุมนุมกั๋นตี้ในเมืองกุสวดีตี้หั้น พญาโอกสราจาต้านตังหลาย ได้ยินเสียงคนมาเอิดเอิดเดือดกั๋น อดอดเอาเอา ก็ไขหน้าต่างผ่อ แล้วก็จึงอนุญาตหื้อคนตังหลายเนี่ยมาประชุมกั๋นตี้หั้น พญาโอกสราจาก็เลยว่า เอ๊ะ เมื่อเฮามีลูกก็เหมือนกับปี้น้องจาวบ้านจาวเมืองว่าจาอั้น ก็จะเดือดร้อน ก็เลยบอกหื้อหมู่คนตังหลายนั้น ประชุมสู้กั๋น ป้อใจ๋มา ก็บ่มี มันก็เอาเป๋นอภินิหาร บ่มีลูกเลย ถ้า 7 วัน อนุญาต 7 บ่มีใผต๊องสักคน ก็เลยใจ๊นางมเหสีจื้อว่าศิรวดีนี่ เอ็มคนไปลงแหม ต้านตังหลาย ในขณะนั้นน่ะ อี่ป้ออี่แม่ก็มีพญาอินตาน่ะ เลยปลอมตั๋วว่า เออ เถิงป่อยหื้อนางศิรวดีเนี่ย จะเป๋นของสาธารณะไป บ่ดี บ่ดี ก็เลยปลอมตั๋วเป๋นพราหมณ์เฒ่าแก่ ต้านตังหลาย ลงจากสวรรค์มา ไปลักเอานางศิราวดีออกจากบ้านจากเมืองไป ต้านตังหลาย อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยมตังหลาย คนจาวเมืองกุสลาวดีหั้นอั้นก็ โอ้ นินทาว่ากั๋น พญาโอกัสราชาเมื่อมีฮู้ว่าเป๋นพราหมณ์เฒ่าลักแม่นางไป มเหสีไป ก็เกิดความเศร้าโศกหมองใจ๋ ต้านตังหลาย โอ้ อยู่ไหนกิ๋นบ่ได้ ผอมลง ผอมลงติ๊กๆ เนี่ย พญาเสียใจ๋ลอ เพราะว่ามี เขาบอกว่าพราหมณ์เฒ่าลักเมียเปิ้นไปอะ อี่ป้ออี่แม่ศรัทธาญาติโยมตังหลาย พญาอินตาก็เลยเสกบ้านหื้อ ให้นางศิราวดีเนี่ยหลับได้ 7 วันก็ยังบ่ตื่นนี่นะ ต้านตังหลาย ก็เลยอุ้มอนางน่ะขึ้นไปสวรรค์ไว้แหม เอาขึ้นไปสวรรค์จั๊นฟ้าปู๊น ไปตี้อยู่ตี้พญาอินทร์ปู๊น ต้านตังหลาย โอ้ นางตื่นขึ้นมาหลับได้ 7 วัน โอ้ มืนต๋าผ่อ โอ้ อันนี้มันบ่ใจ้บ้านเมืองเฮาแล้วเนี่ย โอ้ อนุโมทนากับโยมบุญเรือง จันทร์วงศ์เน่อ ตี้เข้ามาผ่อเข้ามาชมเนาะ โอ้ ตื่นขึ้นมา ก็เลยนางศิราวดีเนี่ยก็เลยบอกว่า ข้าได้ลูกไปสืบแตนบ้านแตนเมือง ก็ได้ใจ๊เตวบุตรต๋นนึ่งเข้าไปอยู่ในต๊องนางนั้น ลูบสะดือนางแล้วก็เอานางนั้นมาคืนหื้อกับพญาโอกาสราชาตี้ในเมืองศิราวดีตี้หั้น ต้านตังหลาย พญาตื่นขึ้นมา โอ้ สูไปตี้ไหนมาเนาะ ถ้าเป๋นบ้านเฮาเนาะ ก็ถามว่า เธอไปตี้ไหนมา ก็เลยเล่ากู้สิ่งกู้อย่างหื้อกับป้อพญาเจ้าเมืองโอกาสราชาได้ฟังว่า โอ้ นี่นะ พญาอินทร์เนี่ยเปิ้นปลอมอันนี้มาแล้วเอาเฮาเนี่ยขึ้นไปปะบนสวรรค์เปิ้น บ่าเดี่ยวนี้เฮาประทาน เปิ้นได้ประทานลูกหื้อเฮาแล้วนะ บ่าเดี่ยวต๊องน่ะ ต้านตังหลาย นางศิราวดีนั้นอยู่มาบ่าเดี่ยวนั้นได้เกิดลูกออกมาจื้อว่ากุศลาชกุมาร กุศลาชกุมาร ได้เกิดมาแล้วนะ ศรัทธาญาติโยม ได้จื้อว่ากุศลาชกุมาร และก็กุศลาชกุมารอายุได้ 16 ปี๋ ป้อแม่ก็เลยว่า เอ๊ะ จะเยียะใดก็ กุศลาชกุมารเนี่ยเอาเซาะแม่ญิง ก็เลยฮ้องแม่ญ่าแม่ญิงมา กุศลาชกุมารเนี่ยก็บ่เปิงใจ๋ ต้านตังหลาย ไอ้มันก็ได้เกิดมาลูกแม่มันคนเหมาะนะ มีสองคนแหละ ป้อใจ๋ กุศลาชกุมารเนี่ยอายุได้ 16 ปี๋ ก็บ่เปิงใจ๋นางสักก่อน กุศลาชกุมารเนี่ยก็เลยเอาเนี่ย ก็เลยปั้นเป๋นแม่ญิงเป๋นทองคำ คือว่างามอย่างอี้เน่อ ต้านตังหลาย โอ้ นางแม่ของเปิ้นนั้น ศิราวดีก็เลยไปเอาปั้นเป๋นแล้วก็เอาเป๋นทอง แล้วก็อันนี้ไปเอาแม่ญิงปู๊นแหมเมืองนึ่ง ต้านตังหลาย เอามาหื้อเจ้ากุศลาชกุมารนี่แต่งงานโตย ต้านตังหลาย โอ้ ก็เป๋นกรรมสักนิดนึ่งนะ บ่ได้หันหน้าหันต๋าหันกับเมื่อคืน นางประภาวดีก็บ่ฮู้จะเยียะใด ศรัทธาญาติโยม เอ๊ะ มันหยังเป๋นกรรมเอ๊ะเนี่ย ไอ้กุศลาวดีกุมารเนี่ย เฮาหันกับเมื่อคืน เมื่อวันเฮาบ่หันสักเตื้อเนี่ย ก็เลยน้อยอกหมองใจ๋ หนีปิ๊กบ้านเมืองตั๋วเก่า ต้านตังหลาย หนีปิ๊กบ้านเมืองตั๋วเก่า เจ้ากุศลาชกุมารก็เลยลาป้อลาแม่หนีไปตวยหาตี้บ้านเมืองเรียมกำ ต้านตังหลาย โอ้ ฮู้ข่าวว่านางประภาวดีเนี่ยเป๋นแม่ญิงงาม เขาก็ยกทัพเปื้อจะมาลู่จิงเอา ต้านตังหลาย สุดท้ายเปิ้นก็บ่ได้สักกำ ต้านตังหลาย ได้สักกำ สุดท้ายเปิ้นก็เลยเอาในนางประภาวดีนั่นน่ะ เอามาตานหื้อเจ้ากุศลาชกุมาร ก็ปิ๊กมาอยู่บ้านเมืองตี้หั้น แล้วก็ได้เสวยบ้านเสวยเมือง จ้วยได้รสพิษรสธรรม จ๋นเสี้ยงอายุขัย ต้านตังหลาย ถ่ายตี้ได้ต๋ามธรรมฝูงนี้ก็เปิ้นบอกว่า ผู้ใดเกิดปี๋หมานี่ตานธรรมะ ธรรมะ ถ้าเปิ้นฮู้เปิ้นตานตี้ไหน เฮาก็ไปจ้วยเปิ้นกิ๋น จ้วยเปิ้นตาน ศรัทธาญาติโยม อันนี้ธรรมเรื่องนี้ก็จบตัดตี้นี่ ศรัทธาญาติโยม ตี 5 เกิ่งแล้วเน่อ ศรัทธาญาติโยม ตี 5 เกิ่งละ เอ้า อาตมาภาพเปิดโอกาสหื้อ 15 นาทีนี้เน่อ ท่านอาจารย์บรรณชัยก็ตื่นได้แล้วเน่อ แต่ก็ต่อผมเน่อ เพราะว่าจะได้ออกเจ๊าหน่อยเนาะ เพราะว่าเป๋นวันพระบ่ศีลเลว พอๆ นี่ก็แจ้งแล้วนะ ศรัทธาญาติโยม ดีกว่ามันมืดฝน เขาจะมาวัดเตื้อ ฝนเป๋นใจ๋วันนี้ ศรัทธาญาติโยมเนาะ เอ้า โทรมาได้ ศรัทธาญาติโยม 0828857225 เน่อ 0828857225 เออ นะ โทรมาเลย ตะกี้ก็โทรมากำ อ่ะ 70 นะ อ้าว ว่ามา เจริญปอน ครับ ไหว้สาเจ้า แม่หยัง แม่บัวคำ ศรีนาเจ้า เออ แม่บัวคำว่าจะใดวันนี้ โอ้ ฟังธรรมก่อนเลยเนาะ นะ แม่บัวคำ แม่บัวคำฟังแต่เจ๊ามาเนาะ เจ้า แม่บัวคำฟังแต่เจ๊ามาแล้วเนาะ ฟังแต่เจ๊ามาแล้วเจ้า บุญรักษาแม่บัวคำเน่อ เจ้า ขอกราบไหว้สาเจ้า เออ กำลังใจ๋เน่อ เออ ยินดีนะแม่บัวคำเน่อ ต้าจาง เออ กราบไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า แม่อยู่ตี้ไหน เวียงป่าเป้าเจ้า เวียงป่าเป้ากา เจ้า แม่ตุ๊กาเนี่ย ฮะ แม่เนี่ย แม่ตุ๊กา แม่นิดเจ้า เออ แม่นิด เจ้านั่นน่ะ เออ แม่นิดเนาะ แม่นิดเนาะ เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน สายต่อไป 0828857225 เบอร์ใผ หางดงเจ้า หางดง โอ้ แม่หยังก่อเนี่ย แม่น้องติ๊กเจ้า เออ แม่น้องติ๊ก แม่หยังก่อ จื้อลืม แม่ลืมไปแล้วฮะ ลืมจื้อมาหั้น แม่หยังก่อ แม่ลืม ฮะ แม่ปานนะเจ้า เออ แม่ปาน วันนี้น้องติ๊กก็จะไปแอ่วบ้านก้า วันนี้แทบจะบ่ได้มาเจ้า งานติดงานนั้น ผัวมันนะเจ้า อ๋อ ยินดีนะแม่ปานเน่อ เจ้า แม่ฟังตลอดเนาะ ปี้น้องหางดง เจ้า เจริญปอน เออ แม่ปานหางดง เจริญปอน ครับ ไหว้สาครับต้าน ป้อบุญธรรม ครับผม ฝนตกก่อ โอ้ วันนี้บ่ตก แต่ว่าบ่ตกครับ โอ้ นี่ก็ตกสุยๆ หายไปแล้วนี่ หายไปแล้วเนี่ย ตกพ่องก็ได้ เออ มันบ่ตกแต๊ มันฮ้อนเนี่ยกะ มันจะบ่เย็นสักเตื้อ ตกไปก็ฮ้อนตวยอยู่อะเนาะ เออ มันบ่เย็นสักเตื้อนี่กะเนาะ บ่เย็นเหมือนแต่ก่อนนะ น่ากะ แต่ก่อนได้นั่งหิงไฟอะ แต่ก่อนได้นั่งหิงไฟอะเนาะ ยินดีป้อเน่อ ครับ ครับ บุญรักษา ป้อบุญธรรม ปงสายต่อไป เจริญปอน แม่สาเจ้า ท่านพระครู แม่ สู้ชีวิตเด้อ แม่เพ็ญ แม่เพ็ญ จ้า วันนี้ท่านพระครูได้ไปตานด้วยเนาะ เออ แม่เพ็ญ ต้าจาง วันนี้จะไปตาน อ๋อ ไปตาน ไปตาน จ้า อ๋อ ยินดี ไปตานนะ ขอบคุณแม่เพ็ญเน่อ ตี้โอนมาหื้อเน่อ 500 บาท อนุโมทนาสาธุ จ้า เจริญปอน เจริญปอน แม่ลายเน่อ แม่ลาย แม่ลายว่าจะใด ฟังอยู่เจ้า เวียงป่าเป้านะแม่เนาะ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูตวยเน่อ ยินดีนะแม่เน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา สายต่อไป ใผจะโทรมา เจริญปอน เจริญปอน มาใหม่ๆ อ่ะ 0828857225 อนุโมทนาสาธุเต๊อะเน่อ เอาโทรมาหน่อย 586 มา เออ มาละ มาละ เอา เจริญปอน เจ้า แม่หยัง แม่ทองดีน้ำรอดกะเจ้า เออ นี่กะโทรมาเดินนี้ แม่ทองดีเนี่ย นี่ แม่ทองดี อันนี้เบอร์วิทยุโทรนี้เน่อ เจ้า น้ำรัดแม่ทองดี เจ้า ยินดีเน่อ ว่าจะใดแม่ทองดีว่ามา อ้าว โทรแต๊ ค่ะ เออ ป้อมาแอ่วกั๋นเนาะ เอา ป้อบ่ฮู้ตี้นี่กะ น้ำรัดปะตังดอยนี่กะ อ๋อ ปะตังสี่แยกน้อยนี่กะเจ้า สี่แยกน้อย บ้านตงพญานี่กะ อ๋อ แม่ทองดีเนาะ แม่อยู่บ้านคนเดียวกะ ฮะ แม่ดวงดี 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 อ๋อ หากั๋นว่าแม่ทองดีวะ อ๋อ แม่ดวงดี ยินดีเน่อ เจ้า สาธุ เจ้า แม่ดวงดีน้ำรัด อ้อ เจริญปอน สุมานะแม่ดวงดี คิดโทรมาเตือน เจริญแม่ตี้ไหน เจ้า แม่ฟังอยู่เน่อ แม่ลำปาง บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดีเจ้า แม่น้อย แม่น้อยอุตุดี ลำปาง แม่ฟังตั้งแต่เจ๊าแล้ว อ๋อ ฟังแต่เจ๊า ฝนตกกะแม่ บ่ตกเจ้า ฮ้อนเหมือนกั๋นเนาะ เจ้า บ่ตกสัก อยู่ในฮ่มเน่อแม่เน่อ เจ้า บุญรักษาเน่อ เจ้า สาธุเจ้า เจริญปอน ปี้น้องลำปาง เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า แม่หยัง แม่จันเป็ง บ้านแม่ปอกเจ้า หมู่ 6 โอ้ แม่จันเป็ง เออ เจ้า ได้ฟังนะ แต่บ่ได้ยินเตื้อแน่ แม่ปอก แม่ปอก ตลอดเจ้า เออ โอ้ บ่ได้โทรบ่ได้เนาะ อันนี้จดเต้าตั๋ว เต้าตั๋ว เต้ามาแต่เจ๊าแล้ว เออ ก็ดีบอกกำ เออ จดเต้าตั๋ว เต้าตั๋ว ยินดีเน่อ แม่จันเป็ง เจ้า บุญรักษาแม่จันเป็งเน่อ เจ้า เพื่อคติธรรมสอนใจดีเนาะท่านเนาะ เออ ม่วนดีเนาะ เจ้า รอมาเถิง 6 โมงก็จะไปวัดแล้วเนี่ย เออ ก็ได้ ก็ได้ ก็บ่แจ้งแล้วก้าบ่าเดี่ยวเนาะ เออ มันอันเตรียมมาหยังแล้วหมดแล้ว เออ ฟังท่านนะจ๊ะ เออ ยินดีแม่จันเป็งเน่อ เจ้า เจ้ารักษา โอ้ ปฏิตาม เจริญปอน สายต่อไป เจ้า แล้วก็ แม่หยัง แม่สายฝน แม่สายฝน แม่หลวงสายฝน ว่าสายฝนตกแล้วก้า ตกเจ้า เอามามิดไม่หมดเลยค่ะ เออ กั๋นอย่างเดียวกั๋น มิดๆ มันหมดนั่นนะ ฝนมันตกเจ้าฟ้าเจ้า บุญรักษาแม่สายฝนเน่อ เจ้า แม่สายเจ้า บุญรักษาเน่อ เจริญปอน ยังมีเวลาแหมน้อย เอา ใผจะโทรก็โทรเน่อ ถ้าบ่โทรอาตมาภาพจะลาแล้วนะ เพราะจะถือโอกาสลาเจ๊าหน่อยเนาะ ท่านพระครูเน่อ เดี๋ยวหื้อคนแตนได้เน่อ ตื่นแล้วก้าเนี่ย ท่านอาจ๋ารย์วรรณชัย ก็เดี๋ยวผมจะเปิดเพลงแห่ไปแล้วนะ เดี๋ยวนี้ก็จะเตรียมปั่นปอนแล้ว มันมีพายแล้วเนาะ ถ้ามีก็โทรมาเน่อ 082-885-7225 082-885-7225 เนี่ย เบอร์ตี้โทรมาหาท่าน แม่ดวงดีเน่อ อันเนี้ยเบอร์วิทยุ ถ้าโทรเข้าเบอร์ใหญ่ยุ่งนะ แม่มันจะล้มเลยนะ อนุโมทนากับแม่บัวคำต้าจ๊าง แม่นิดวัดโป่งหนอง เวียงป่าเป้า แม่ปานหางดงเน่อ ยายปาน ยายปาน ฟังติ๊กๆ จวนเจ้าหมู่ฟังก่ะ ยายก็โทรมาหากั๋นเน่อ บอกเขาโทรมา ป้อบุญธรรมโป่งหนอง แม่เพ็ญคนสู้ชีวิต อนุโมทนาแม่เพ็ญเป๋นสะพานบุญตี้อาตมาภาพได้ปัจจัย แล้วจะไปตานวัดเหล่ายาวใต้เวลา 5 โมงเย็นนี้เน่อ และก็แม่ไรเวียงป่าเป้า แม่ดวงดี แม่ดวงดีน้ำรัตน์ แม่ดวงดีน้ำรัตน์เน่อ แม่น้อยลำปาง แม่จันเป็ง แม่ปอกหลี แม่ดวงสายฝน หนองผาขาว อ้อ มาเน็บสาย เจริญปอน ฟังแล้วแม่ ครับ อยู่ตี้ไหน อุบาสก อยู่อำเภอแม่ทาครับ อำเภอแม่ทา ป้อหนานกั๋นน่ะ เออ ป้อหนานปาน อ๋อ ป้อหนานปาน ใหญ่ อำเภอแม่ทา อ๋อ ป้อหนานปาน ฟังตลอดนะ ป้อหนานปานเนาะ ครับ ฟังตลอดครับ ไปวัดว่ะ ป้อหนาน ไปก่ะ ก่ำลังเตรียมครัวอยู่นี่ เออ ไปแล้ว เออ ยินดีเน่อ ป้อหนานเน่อ มีหยังก็เอิ้นมาเน่อ งานบุญงานกุศลได้เจอกั๋นเนาะ ยินดีเน่อ ครับ ดีแล้ว โอ้ เป๋นหมู่เดียวกั๋นเหรอ เป๋นอัน เป๋นตุ๊เจ้าเก่า เจริญปอน แม่หยัง แม่ไลก่ะ เจ้า มาสวรรค์เจ้า แม่ไลเนาะ เจ้า แม่ไลใหม่เสา โอ้ ปัดคัดตกแม่ โอ้ อันนี้ปัดตกละ เห็ด ได้กิ๋นเห็ดละก่า เออ ยินดีแม่ไลเน่อ เจ้า รักษาเจ้า บุญรักษา อนุโมทนาสาธุ แม่ไลใหม่สวรรค์ เมินแล้วบ่ได้ปะนะ ป้อหนานปานนะ ก่ำลังจะไปวัดอยู่ บ้านแม่ทา อำเภอแม่ทา เป๋นอาจ๋ารย์วัดก่ะ อนุโมทนา เฮาเป๋นหมู่เดียวกั๋น ฟังแม่ไลใหม่สวรรค์เนาะ เอ้า ศรัทธาญาติโยม อาตมาภาพก็จะได้จบ ได้ลาศรัทธาญาติ โอ้ แม่มอัน เอ้า แม่มอันก็อู้ไปอยู่ อ่ะ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยังนะ แม่พันธุ์ อันดอยแดนเดี๋ยวนี้นะ เออ แม่พันธุ์ แม่พันธุ์ดอยแดนบ่ไปวัดกา แม่พันธุ์ดอยแดนนะ เออ ได้ยินแล้ว แม่พันธุ์ดอยแดนบ่ไปวัดกา เจ้า ไปวัดก่อ วันนี้ไปวัด บ่ได้ไปกับลูกเจ้า เออ อยู่บ้านหั้นเนาะ อยู่กับลูกกับหลานเนาะ เจ้า โอ้ เจ้า เมินแล้วบ่ได้ปะกั๋นนะ เจ้า แล้วไปกับลูกแล้ว บ่าเดี๋ยวนี้ไปวัดอะ เออ แม่ผาน แม่ผานก็อยู่บ้านหั้นน่ะเนาะ เจ้า วันนั้นไปก่ายบ้านหั้น ประตู๋ปิดบ้านเลยบ่เข้าไปสัก อันปิดบ้านเพราะว่าเขาไปทำงาน เขาก็ปิดประตู๋รั้วเจ้าเนี่ย เออ นั่นปะก็เลยบ่ก้าหิ้วข้าว กั๋วสตางค์เปิ้นหาย บ่ใจ้ เออ ก่ายไป ไปน้ำเพื่อพระน่ะ ไปน้ำเพื่อพระมา น้ำเพื่อพระอ่ะ เออ ไปก่ายหั้น เออ ยินดีนะแม่เน่อ เจ้า บุญรักษา สายต่อไป อ้าว เจริญปอน ครับ ไหว้สาครับอาจ๋ารย์ โอ้ ว่าจะได้ โอ้ ฟังเป๋นประจ๋ำทุกวันอาทิตย์ครับ ป้อหยังก่อ ป้อสุทนครับ ป้อสุ แม่จ๋อง ป้อสุทนแม่จ๋อง ครับ ฟังเป๋นประจ๋ำทุกวันอาทิตย์ครับ ฟังนะ เป๋นก๋ำลังใจ๋ตั๋วเก่าหั้นเนาะ ป้อสุทน อ๋อ พวกเขาทำ ฟังธรรมะก็จะเป๋นจะได้ เราบอกว่า ก็น่าก็อดไป ป้อหนาน เออ ป้อสุทน อดเอา ครับ คนเฮามันนึ่งมีเยียะกู้คนนะ ครับ เนาะ บุญรักษาป้อเน่อ ครับ เอาธรรมะมาเป๋นก๋ำลังใจ๋ครับ บุญรักษา อาตมาก็จะลาอี่ป้อก่อนเน่อ อาตมาจะขึ้นวิหารอยู่นะ ครับผม วันนี้วันศีลนะครับ ติ๊ดหน้าปะกั๋นใหม่เน่อป้อเน่อ ถ้ามีโอกาส ครับ ฟังแหมบอกเขา เขาฟังหลายๆ เน่อ เอา ฟังกั๋นได้กั๋นได้นะครับ เออ บอกเขาโทรตวยเน่อ เอา พอดีผมเจ็บปวด ปวดตาพระอาจ๋ารย์นั่นแหละ เออ ยินดีนะป้อเน่อ ป้อสุทนเน่อ ครับผม เจริญปอน เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง จากศรัทธาไปเสียก่อนเน่อ เพราะว่าวันนี้เป๋นวันพระวันศีล ก็วันนี้ออกเจ๊าเหียหน่อยนึ่งเนาะ ศรัทธาญาติโยมเนาะ ออกเจ๊าเสียหน่อยนึ่ง เพราะว่าต่างคนก็มีภาระ วันนี้ก็มีภาระวันค่ำนะ ศรัทธาญาติโยม วันนี้ก็ยังมีภาระอยู่ ภาระนี่มีกู้คนเนี่ย แต่เฮาก็ศรัทธาญาติโยมเนาะ เฮาก็จ๋ำเป๋นต้องไปต๋ามหน้าตี้ของใผของมันเนาะ อี่ป้ออี่แม่เนาะ เพราะฉะนั้นก็บรรดาศรัทธาญาติโยม วันตี้ 15 เดือนกรกฎาเน่อ ตี้จะได้ไปหล่อเตียนกั๋น ก็อี่ป้ออี่แม่ก็เตรียมตั๋วเตรียมใจ๋กั๋น เตรียมตั๋วเตรียมใจ๋กั๋น เตรียมตั๋วเตรียมใจ๋กั๋น ตี้เฮาจะไปหล่อเตียนก็ตี้วัดห้วยต้าโป่งเน่อ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพก็ขอหื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพก่อนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลายเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จา ยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัง จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง